মাজার ভাইঙ্গে দে এই টাইমত এক ফোয়া উগ্গোর ফেসবুকত দেইক্কিলাম। হদে মাজার এই সোলাত যেত্তে ভাঙা শুরু গরগি, হদে রসুলর রওজা ভাঙিয়েরে মোহাম্মদরে চঅন দরকার আছিল। যুদি মরা অয়, তইলে ইয়ানো ভাঙিয়েরে জ্বালাই দঅন দরকার। বড় গরি হঅ না। উন নিশ্চয় হনো জন্মর মইধ্যে সমস্যা আছে দে ন? উন ন মাতর কা? যেডে আঁর রসুলর রওজা চোখ দি ফেলাইয়ে ভাঙি ফেলাইবাল্লাই। উনর জন্মর হনো সমস্যা অইয়ে দে ন? উনর জন্ম অইয়ে দে ওই লেলগাড়ির হদ্দে লেল চলে দে এডে কন্ডম দুর্ঘটনা বিলা হদে মাইনষে এনে হদ্দে এরি। উন এইল্লা জাগার মইধ্যে, উনর জন্ম অইয়ে দে, উন আঁর রসুলর রওজা ফইয্যন্ত কিভাবে চোখ দি ফেলাইয়ে তুঁই চিন্তা গর। উনর জন্মর হইল্লা অই গিয়ে গই বেতাল, তুঁই চিন্তা গর। আল্লাহ এরকম বেয়াদব অলত্তুন আল্লাহ ইসলামরে হেফাজত গরক। বড় গরি হঅ না, আরো বড় গরি হঅ। এই জাতিত্তে হইল্লা যে শাস্তি ফাআ ফরিবো, শুধু অপেক্ষা গরিবে দে, আইজো কি দেইক্কো? আল্লার অলির মাজারত আত দিয়স দে ন ফুতাইন, গোডা জাতিত্তে শাস্তি ফাআ ফরিবো। হাঁচাইয়ে। আইজো কিয়ামত ন আইয়ে, কিয়ামতর আলামত হাঁচাইয়ে। ইয়া মার্কেট 6টাত্তুন বন্ধ, এডে কি করোনা আইস্যে দে না? বলা আইয়ের দে এরি, শাস্তি, উন এক্কান শাস্তি, বলা আঁরার উদ্দি। আল্লার অলির মাজারত আত দিয়স দে ন, গোডা পৃথিবীরে হাঁদাইবো। ভাই অল, মুরব্বি অল, অলি আল্লার মাজারত্তুন বেইজ্জত গরি গরি, ঠইন লই আইয়ের, গরু লই আইয়ের, ছঅল লই আইয়ের, ঘোড়া লই আইয়ের, মইষ লই আইয়ের, ডেকচি লই আইয়ের, গিরিল্লুন কুয়াইয়েরে খুলি খুলি লই আইয়ের দে। অনরা চিন্তা ন গরিগুন, মাজার ভাঙি ফেলাইয়ে, উন শেষ অই গেইয়ে, উন শেষ ন অয়, এগুন নতুন রূপে, নতুন সাজে, এন সুন্দর গরি উঢিবে দে, ভাইঙ্গে দে ইতে আদাম আদাম আফসোস গরিবো দে, আঁই কি ইল্লাম দে। ওই যে বড় গরি হঅ না। উন নতুন রূপে, নতুন সাজে আরো উঢিবো দে সুন্দর গরি। ইবার নাম অইলদে অলি আল্লাহ। এদুয়া মাজার ভাঙার ফরে শেষ ফর্যায় ফেসবুকত চাইর কল্লি দিয়েরে মলই উগ্গুয়া। শেষ ফর্যায় ইবা হদ্দে, আমরা অনেক মাজার ভেঙেছি, এখন আমাদের প্রধান টার্গেট হলো মাইজভান্ডার ভেঙে ফেলা। এই যে দেইক্কোন নি? মাজার বউত ভাইঙ্গে, এবেলে টার্গেট অইলদে কি ভাঙন? মাইজভান্ডার ভাঙি ফেলা। ইতে মনে গরি দে ইয়েন নর্থ বেঙ্গল বুলি। ইয়েন চট্টগ্রাম মদিনাতুল আউলিয়া। ইয়েন চট্টগ্রাম মদিনাতুল আউলিয়া, অলি আল্লার শহর। ইতে আইজো ভান্ডারির ফাগল এগুন চোগে ন দেখে। ইতে মনে গরি দে ভান্ডার শরীফ ইয়েন এনে নাচি কুদি ভাঙি ফেলাইত ফারিবো। অ ফুতর ফুত, মিডিয়ার মাধ্যমে তোরে জানান দির। আইজো ভান্ডারির ফাগল এগুন তুই চোগে ন দেখস, এইল্লা বডি কডি ধরি, এনে যেত্তুন আইস্যস তোরে এনে সাপ্লাই দি ফেলাইবো দে, এইল্লা ভান্ডারির ফাগল অল বউত আছে, ঠিক না? কি হল্লে, তুই কি ফলাই চলাই গরের, মস্কারি গরের? হুন, যেত্তুন আইস্যস তোরে এনে সাপ্লাই দি ফেলাইবো দে, এইল্লা ফল অল আছে আইজো, আল্লার অলি অলর। ইতারা হনো গোস্সর ফাল্লা। ইসলাম বিহারীর ট্যাবলেট খাই ফেলাইয়্যো নি হনো? নইলে আঁর লয় মাতা বুলা গরিগো। যুদি ন মাতো আঁত্তু সন্দেহ লার। আফসোস! মাইজভান্ডার ভেঙে ফেসবুকত গরের দে। মাইজভান্ডার ভেঙে সেখানে আমরা একটা বড় মাদ্রাসা দিব, ফোয়া হাম চালাইবাল্লাই। এই যে, ও হাম মতো। এই যে হঅন নি, এগুন কি? বড় জেনা গো। ইতারা আঁরারে ডাকের দে মাজার পূজারি, আঁরারে ডাকের দে মাজার পূজারি, আঁরারে ডাকের দে বেদাতি। হত জেনা গরর। মাজারত যন শিরিক, ওরস গরন শিরিক, ফাতিয়া গরন শিরিক, মিলাদুন্নবী গরন শিরিক, মাজারত যন শিরিক, জিয়ারত গরন শিরিক, চাইরদিনে গরন শিরিক, চাল্লিশে গরন শিরিক, জুলুসত যন শিরিক, বেয়াগ্গুন শিরিক, বেয়াগ বেদাত। জায়েজ কি ফালি দে? তোরে ফোয়া দি দে ফরাইবাল্লাই, এত বড় 30 ফারা কোরআন শরীফ, ফাআরে ফর্বতে ন গছে দে, ইবা ঢাকত লাইয়েরে, অ ফুতর ফুত, পাঞ্জাবি টুবি লাগাইয়েরে, হঅরগান তুলি যে ফোয়া জেনা গরি ফেলালি, বলৎকার গরলি, ইয়ান জায়েজ দে না? বেদাত তুই ন বস, তোরার মলই অল হডে? ওবা বিরক্তি লার না? আল হক্কু মুররুন, তিতা অইলে হজম গর না কি দিবে? এডে বাঁচিয়েরে আঁত্তু হাজার মানুষ লাইগতো ন, 313 জন লাদ্দে। কারবালার জবিনত 72 জন আছিল দে, ঠিক নিয়ে? এডে এদুয়া মোনাফেক, এদুয়া হাজার কুটি মোনাফেক লাইগতো ন। এডে 72 জন আশেকে রসুল তাইলে যথেষ্ট অই যাইবো গই। এডে বাছি বিছিয়েরে আসলুন তোয়াই লাদ্দে। এডে মোনাফেক ন লার, মোনাফেকুন আঁরারে বউত দাগা দিয়ে জীবনত। বউত দাগা দিয়ে। যেগুনে গণতন্ত্র হারাম হইয়ে, যে মলই, আহলে হাদিস অল, জাহান্নামি মলই অলে, গণতন্ত্র হারাম, ভোট দঅন হারাম। এই মানুষ্যুন আজিয়া যাইয়েরে সরকারর ইফতার মাহফিল হাইবার লাই ফঅল অই গেইয়ে গই মলই এগুনে। হইছে হন নি? হনো ভুল অর না হনো? যেগুন গণতন্ত্র হারাম হইয়ে, ভোট দঅন হারাম হইয়ে, এইল্লা মলই অল যাইয়েরে, হারামর চেয়ার এগুনত যাইয়েরে বইয়েরে হা শুরু গইর্গে। হইছে হন নি? এত বড় মির্জাফর অল এগুন, এত বড় প্রতারক অল। হদে সুন্নি অলরে ভোট দিয়া ফইত্তো ন, আঁরা সুন্নি। সুন্নি অলরে ভোট দিয়া ফইত্তো ন, সুন্নি মলই অলরে ভোট দিয়া ফইত্তো ন, আঁরা সুন্নি। তো তোরা সুন্নি দে বর গম অইয়ে। তোরা সুন্নিয়তর হতা হইলে বর ভালা অইয়ে, আঁরাও খুশি অই। এই দেশত এদুয়া সুন্নি আলেম থাইকতে, এত বড় বড় সুন্নি আকাবের থাইকতে, এই সরকারে ইফতার মাহফিল গইল্লো দে, তোরা সুন্নি দাবি গইল্লো, বেগ্গুন জাহান্নামি মলই নিয়েরে সিঁড়িত বোয়াই দিয়ে, সুন্নি আলেম অল হডে? কিছু হন নি? বেদাত হইয়ে, শিরিক হইয়ে দে এইল্লা মানুষ, মাজার বেদাত হইয়ে দে এইল্লা মানুষ অল সিট ধরি বই লইয়ে। তোরা সুন্নি হইয়ত, তো তোরা সুন্নি আলেম এগুনরে নিয়েরে এডে বোয়াই দিতি, তইলে আঁরার মনে বুইজ্জো দে ইবা যাই ন ফাইল্লে, ইবা যাইয়েরে হাম অইলে এক্কান গইর্গে। হইছে হন নি? আফসোস লাগের দে এরি। হনো গেরে গাইল দিদ্দে ন। মনর জালিয়ান যাইতো মনে হদ্দে। আল্লায় বুঝিবার তৌফিক দোক। অনরা মুরব্বিউন এক্কানা সামনে আইয়ুন, দেখতে যেন গম লাগে। ছোড ভাই অল আরেক্কিনি ফিছে যও চাই। ওবা, এইসো। অনরার লগে হনো আঁর মামলার কস আছে না? আইয়ো না। এক্কানা গরি হষ্ট অদ্দে এরি। ছোড ভাই অল এক্কিনি ফিছে যও। যও, যও। ওবা উডো না, উইবারে হইদ্দে। চানটুবি ওবা যান, ইন্দি আইয়ো। এন্ডাই যন না, এক্কা চাইছে, খালি কেটেল টেটেল তি। চার দোয়ানত অইলে সামনে বইয়ে দে ন, টেলিভিশনত খবর ফাইতো ন বুলি। ইন্দি আঁর সামনে দি আইয়ো। মুরব্বি অল সামনে বইলে দেখতে গম লাগে দে এরি। হ্যাঁ, আর রাখা চাই, আইয়ুন, ইক্কে যুয়াই যও। ওবা, মুরব্বি অল ইন্দি চোগর আগাত দেখলে গম লাগে দে এরি, ইন্দি আইয়ুন। একবার সেটিং গরিগুম দে, লারালারি গইত্তাম ন। বইয়ুন। হ্যাঁ। এই তো ছোড ভাই অল মাতের দে ন। আদব রক্ষা গরন। আজিয়ার মাহফিল ধন্য কবুল। একজন আল্লাহর রহমত, অলি আল্লাহ, হযরত শাহ সুফি মনিরুজ্জামান রহমতুল্লাহ আলাইহির বার্ষিক ওরস মোবারক। দীর্ঘ 24টা বছর ধরি লেক্কি মহব্বত গরি আঁর জামাল ভাই। যে এলাকাত উগ্গা আল্লাহর অলি থাইবো, এই এলাকার মানুষ বিয়াস্ত যাইবল্লাই গ্যারান্টি থাইবো। বড় গরি হন। আল্লায় মাহফিলর সওয়াব, দয়াল নবী, মায়ার নবী, যার উছিলায় এত বড় কুল কায়েনাত আল্লাহ সুবহানাহু ওয়া তাআলা বানিয়েছেন, রসুল পাকর উছিলায় আল্লায় মাহফিলরে কবুল গরক। এ মাহফিলর সওয়াব দয়াল নবী, মায়ার নবী, ইমামুল আম্বিয়া, সৈয়দুল কাউনাইন, তাজুল মুখতার, উম্মতের কান্ডারি, আঁরার জানের নবী, নয়নের পুতলা নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজা মোবারকত আল্লায় মাহফিলর সওয়াবুন ফোঁছাই দোক। যুগে যুগে নবী রসুলর রুহর মইধ্যে এই মাহফিলর সওয়াবুন ফোঁছাই দোক। আওলাদে রসুল, আজওয়াজে মুতাহহারাত, উম্মাহাতুল মুমিনিন অলর রুহর মইধ্যে এই মাহফিলর সওয়াব ফোঁছাই দোক। বিশেষ গরি সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, তাবেঈন, তাবে তাবেঈন, খোলাফায়ে রাশিদিন, আসহাবে রাসূলিল্লাহ, আনসারে রাসূলিল্লাহ, মুহাজিরে রাসূলিল্লাহ, শুহাদায়ে রাসূলিল্লাহ, জঙ্গে বদর, জঙ্গে উহুদ, জঙ্গে হুনাইন, জঙ্গে তবুক, জঙ্গে আহজাব, জঙ্গে খাইবার, জঙ্গে কারবালা সহ ইসলামত যারা শহীদ অইয়্যে, গাজী অইয়্যে, প্রত্যেকর রুহর মইধ্যে আল্লায় মাহফিলর সওয়াবুন ফোঁছাই দোক। জান্নাতুল বকি 10,000 রুহ দিয়ান রসুলর সাহাবী আছে। জান্নাতি মানুষ অল শুরু অইয়্যে দে জান্নাতুল মুআল্লা শরীফত এবং পৃথিবীর সমস্ত কবরস্থান অলত মুফাসসির, মুফতি, মুহাদ্দিস, মুহাক্কিক, সিহাহ সিত্তার ইমাম, চাইর মাযহাবর ইমাম সহ ইমামুল আউলিয়া আব্দুল কাদের জিলানি, গিলানি, হাসানি, হুসাইনি, আল বগদাদি রদিয়াল্লাহু রুহর মইধ্যে আল্লায় মাহফিলর সওয়াবুন ফোঁছাই দোক। খাসসাতান খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই, আব্দুর রহমান চরবি সিরকুটি, সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই, গৌসুল আজম মাইজভান্ডারী রহমতুল্লাহ আলাই সহ, আওলাদে মাইজভান্ডারী সহ, চন্দনাইশর জবিনত যত আল্লাহর অলি শুই রইয়ে, বিশ্বর জবিনত যত অলি আল্লাহ শুই রইয়ে, মুমিন মুমিনাত, আঁরা অনারার মা বাপ, দাদা দাদি, নানা নানি, হেশেকার আওলাদ ফর্যন্ত শুই রইয়ে, আল্লায় মাহফিলর সোয়াবুন তারার রুহর মইধ্যে ফোঁছাই দঅক। আঁরা যারা আত তুল্লি, আঁরা যারা উপস্থিত অই হাজিরি দি, আল্লাহ আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরক। আল্লাহ, আল্লাহর রসুল খুশি অদে এই রকম হাম্মুন মৃত্যুর আগ ফইয্যন্ত গরিবার মতো আল্লায় তৌফিক দান গরক। এক্কানা বড় গরি হঅন। আজিয়ার মাহফিল ধইন্য, গোডা stage fill up, বেগ্গুন নায়েবে রসুল অল, আঁত্তুন হাজার গুণ সিনিয়র, বেগ্গুন মহব্বতে হাজির অইয়ে দে, জামাল ভাইয়ের মহব্বতে, আল্লাহর অলির মহব্বতে। তইলে আজিয়ার মাহফিল ইয়ান কবুল। তই অনরার বাড়ি ঘরে ইক্কে উইক্কে ন ঘুরিয়েরে, প্রত্যেকে মাহফিলত আই বইয়ন। উগ্গা আল্লাহর অলির নাম দিয়েরে মাহফিল্লান শুরু অইয়ে। এক তো মিলাদুন নবী, তার মইধ্যে হযরত মনিরুজ্জামান রহমতুল্লাহ আলাইহির মাহফিল, ইয়ান এনে কবুল। যত মহব্বত দেখাইবেন, এত মহব্বত বাড়িবো। অলি আল্লাহ, অলি আল্লাহ মানি আল্লাহর বন্ধু। অলি আল্লাহ মানি, এক্কা বড় গরি হঅ না, বন্ধু, সাহায্যকারী, মদদগার। আল্লাহর অলিরে ভালোবাসিলে এ ফইয্যন্ত কেউ হনো বৃথা ন যায়। অলি আল্লাহরে মহব্বত গরি এ ফইয্যন্ত কেউ বৃথা ন যায়, বরবাদ ন অয়। অলি আল্লাহরে যারা আঁসা আঁসা মহব্বত গরি, ইতারা ডাইরেক্ট মদিনার লাইন ফাই ফেলাইয়ে। এক্কানা বড় গরি হঅন। ইয়াল্লা অলি আল্লাহরে ভালোবাসন ইয়ান বড় ডঁর জিনিস, ইয়ান ভালোবাসিবাল্লাই তকদির লাগে। মহব্বত গরিবাল্লাই, অলি আল্লাহরে ভালোবাসিবাল্লাই ইয়ান এক্সট্রা তকদিরর প্রয়োজন, আদবর প্রয়োজন। বা আদব খুশনসিব, বেয়াদব বদনসিব। বেয়াদব মাহরুম গাস্ত আজ ফজল রব। বেয়াদব আল্লাহর রহমতত্তুন বঞ্চিত। আদব লাইবো, অলি আল্লাহরে ভালোবাসিবাল্লাই ইয়ান তকদির আলাদা ইয়ান লাইবো। ইয়াল্লাই ছোড ছোড ফোয়া অলরে আল্লাহর অলির মাজারত লই যাইবা, বিশিত বার অইলে মহব্বত দেখাইবা। মা বাবার কবর জিয়ারত গরাইবা, মিলাদুন নবীত আনিবা, জুলুসত লই যাইবা। ছোডত্তুন যুদি আদত গরা দয়, তুই মরি গেলেও ফোয়া ইবা জারি লাইবো। বকো না। হাম এগুন জারি লাইবো, সুন্দর লাইবো। ইয়াল্লাই আঁর জামাল ভাই এত বড় আজিমুশ্শান বেগ্গুন মাহফিল গরার। অনরা যে যেডে আছন, আইয়েরে মাহফিলত বইযন, মাহফিলর সৌন্দর্যরে বাড়ন। দেখতে সুন্দর লাগে মতো, ভালো লাগে মতো, বারবার ফতি বছর গরিবাল্লাই উৎসাহিত অয় মতো, অনরা বই ন থাইবেন, বেগ্গুন মাহফিলত আই বইয়ন। ইয়ান অনরার ফতি আঁই অনুরোধ জানাইর। অলি আল্লাহ বড় ডঁর জিনিস। কিন্তু এ বাংলাদেশত 12 আনা সুন্নি আছে। হঅ আনা? 12 আনা। কিন্তু বড় দুঃখের বিষয়, এ 12 আনা সুন্নি থাইয়েরে আঁডা গোডা 4 আনার আতত গোডা দেশ দি ফেলায়। অইছে হঅন নি? 12 আনা সুন্নি থাই 4 আনারে গোডা দেশ দি ফেলায়, আঁরা বরবাদ অই। আজিয়া মাজার অল চাই চাইয়েরে ভাঁঙি ফেলাইয়ে দে। নাচি নাচি ভাঁঙি ফেলাইয়ে দে, গিরিল খুলি ফেলার দে, টাইলসেরে বাইরগাই ভাঁঙি ফেলার দে, আল্লাহর অলিরে কবরত্তুন তুলি জ্বালাই ফেলার দে। চাই থাহন ছাড়া হনো গতি ন আছিল, এইল্লা এক্কান ফরিবেশ অই গেইল গই। ভুল অর না হনো? আয়ামে জাহেলিয়া যুগত যে ঘটনা ন ঘটে, অন্ধকার যুগত, আয়ামে জাহেলিয়া যুগত যে ঘটনা ন ঘটে, এই ইউনুসর আমলত এই ঘটনা ঘইট্যে। ওবা হঅ না? কবরত্তুন তুলিয়েরে মানুষ জ্বালাই ফেলাইয়ে দে ন না? উন না মাতর কা? নুর আল ফাগলা। নুর আল ফাগলা ইবে সেজ্জার গোয়ারি। কবর যেত্তে দি ফেলাইয়ে, ইবে জগৎ আর উগ্গুয়া। ইয়ানরে হঅ দে দুনিয়া, কবর ইবারে হঅ দে আলমে বরজখ, ইবে জগৎ আর উগ্গুয়া। ইবার ফাইসালা কার? তে সেজ্জার গোইলে বিচার গরিবো দে হনে? এই দাড়ি টুপি ফাগড়ি লাগাই, তৌহিদি জনতা হইয়েরে। এই যে হঅ না কি জনতা? তৌহিদি জনতা হইয়েরে কবরত্তুন তুলি জ্বালাই ফেলাইয়ে দে। আল্লাহর হাম বন্দায় লই ফেলাইয়ে দে, আল্লাহর লই যুদ্ধ লাগাই দিয়ে দে। উন বেগ্গুন মলই জাহান্নামি নু? উন ন মাতর দে। এক্কা বড় গরি হঅ না। হতর নসিব আঁরার, বদনসিব তুই চিন্তা গর। আঁরা হডে যাই ফোঁছছি? এই জাতিত্তে হইল্যা যে শাস্তি ফা ফরিবো, শুধু অপেক্ষা গরিবে দে, আইজো কি দেইক্যো? আল্লার অলির মাজারত আত দিয়স দে ন ফুতাইন, গোডা জাতিত্তে শাস্তি ফা ফরিবো। হাঁছাইয়ে। আইজো কিয়ামত ন আইয়ে, কিয়ামতর আলামত হাঁছাইয়ে। ইয়া মার্কেট 6টাত্তুন বন্ধ, এডে কি করোনা আইস্যে দে না? বলা আইয়ের দেরি। শাস্তি, এমন এক্কান শাস্তি, বলা, আঁরার উদ্দি। আল্লার অলির মাজারত আত দিয়স দে ন, গোডা পৃথিবীরে হাঁদাইবো। ভাই অল, মুরুব্বি অল, অলি আল্লার মাজারত্তুন বেইজ্জত গরি গরি, ঠইন লই আইয়ের, গরু লই আইয়ের, ছঅল লই আইয়ের, ঘোড়া লই আইয়ের, মইষ লই আইয়ের, ডেকচি লই আইয়ের, গিরিল্লুন কুয়াইয়েরে খুলি হুলি লই আইয়ের দে। অনরা চিন্তা ন গরিগুন, মাজার ভাঙি ফেলাইয়ে, উন শেষ অই গেইয়ে, উন শেষ ন অয়, এগুন নতুন রূপে, নতুন সাজে, এন সুন্দর গরি উডিবা দে, ভাইঙ্গে দে ইতে আদাম আদান আফসুস গরিবো দে, আঁই কি ইল্লাম দে। এই যে বড় গরি কও না। উন নতুন রূপে, নতুন সাজে আরো উডিবো দে সুন্দর গরি। ইবার নাম অইলদে অলি আল্লাহ। আল্লার বন্ধু, বড় গরি কন সুবহানাল্লাহ। এক্কানা সময় লাদ্দে, এক্কিনি সময় লাদ্দে। আঁরা বড় বদনসিব অলা মানুষ। আঁরার নসিব খারাপ। ইয়াল্লাই আজি আঁরাত্তে শাস্তি এগুন ভোগ গরা ফরেদ্দে। সুন্নি আঁরা নামধারী হদুয়া সুন্নি আছি দেই। বেশ ধরা হদুয়া সুন্নি আছি দেই। আঁরা বেগ্গুন সুন্নি সুন্নি গরির। কিন্তু যেগুনে গণতন্ত্র হারাম হইয়ে, যে মলই আহলে হাদিস অল, জাহান্নামি মলই অলে, গণতন্ত্র হারাম, ভোট দঅন হারাম। এই মানুষুন আজিয়া যাইয়েরে সরকারর ইফতার মাহফিল হাইবার লাই ফল অই গেইয়ে গই মলই এগুনে। হইছে হন নি? হনো ভুল অর না হনো? যেগুন গণতন্ত্র হারাম হইয়ে, ভোট দঅন হারাম হইয়ে, এইল্লা মলই অল যাইয়েরে, হারামর চেয়ার এগুনত যাইয়েরে বইয়েরে হা শুরু গরি। হইছে হন নি? এত বড় মির্জাফর অল এগুন, এত বড় প্রতারক অল। তইলে ভাই অল, মুরুব্বি অল, আঁরা বড় আফসুসত আছি, চিন্তাত আছি। আল্লায় আঁরারে যেন হক্কান আসল্লান বুঝিবার তৌফিক দান গরক। এক্কানা বড় গরি ন হঅ। এই দেশত ইসলাম দেখাই দে আল্লার অলি অল, ইকো হমাই দঅ, ইকো হমাই দিবে সালার হনে, ভাত খাই দিবে, ইকো ফেললা। এডে একজন থাকছুন, ওডা দুনুজন উয়ারে গেলি গই দে। তইলে এই দেশত ইসলাম দেখাই দে আল্লার অলি অলে। বাবা শাহজালাল ইয়ামনি মুজাররদি, 360 অলির সর্দার, বাড়ি এডে না? ইয়ামনত। বাবা শাহ ফরানর বাড়ি এডে না? বাবা মোহসেন উলিয়ার বাড়ি এডে না? আরবত। গৌসুল আজম মাইজভান্ডারির বাড়ি এডে না? শাহেনশাহে সিরকুট রহমতুল্লাহ আলাইহি, উনর বাড়ি এডে না? পেশোয়ারত, ঠিক নে? উন এই দেশত আইস্যে দে ইসলাম দেখাইবার লাই, মানুষর মরা কলব, দাড়ি টুপি ফাগড়ি বিয়াগুন থাইবো, ভিতরর ইমান হারি লই যাইবো গই দে ধর্ম বিয়ারি অলে, ইয়াল্লাই আল্লার অলি অলে এই দেশত আইস্যে দে ইসলাম আবাদ, ইসলামরে আবাদ গরিবার লাই, মোমেন অলর কলবত মদিনার রাস্তা ইয়ান ধরাই দিবার লাই। ওবা বড় গরি কও না, ঠিক নে? এক্কান আরো বড় গরি কও। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই পেশোয়ারত্তুন যেতে রেঙ্গুনত আইস্যে, হডে? রেঙ্গুন, রেঙ্গুনত্তুন চট্টগ্রাম। শেষ পর্যায়ে আফ্রিকা পর্যন্ত গেইয়ে, এডেও মসজিদ বাইন্দে। রেঙ্গুনত আইস্যে, রেঙ্গুনত্তুন চট্টলাত আইস্যে। তারা কয়েকজন সদর অলে হদ্দে আওলাদে রসুল যেত্তে ফাই ফেলায়, আঁরার নসিব বালা, তকদির বালা। শেষ পর্যায়ে বাঁশখালীর একজন মানুষ তাঁরে মহব্বত গরি লই গেইয়ে, তাঁর বাড়িত দাওয়াত দিয়েরে। হুজুর কেবলা দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে, বাবা, বড় মহব্বত গরি আঁরে আইন্নো, কিন্তু আঁই এডে বইতে আইবার লাই, ঘুম যাইবার লাই নু আই, এডে আরাম গরিবার লাই আঁই এডে নু আই। তই হদ্দে আইন্নো যেত্তে বড় ভালা অইয়ে। আল্লায় তোঁয়ারে ফইসা করিও দিয়ে, এক্কান মজলিস গরো, মাহফিলর আয়োজন গরো। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে এক্কান মাহফিলর কি গরো? উগ্গুয়া নয়া ফোয়া অইলে ইবা হাঁ গরি হাঁদি উডে। অনরা দে আবাস ইবা গেইয়ে গই। আঁই বুঝিত ন ফারির। উগ্গুয়া ফোয়া তিক্কা অদে ইবা, ওয়াঁ গরিয়েরে কি? অনরা যেন মাতিয়ান উদ্দো ন ফুডে ফান ইয়ে। আঁই বুঝিত ন ফারির, অনরারে হনে খাই ফেলাইলে আঁই তো হইত ন ফারি ভিতরে। আল্লাহ এক্কানা জোরে মাতিবার তৌফিক দোক। আমিন গরি গো দনে ফেরেস্তায় লেখি ফেলাইয়ে, ন মাতিলে গুনাগার অইবে। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই। এ বাঁশখালীর মানুষ সদর ইবারে হদ্দে, এক্কান মাহফিলর কি গরো? আয়োজন গরো। মাহফিলর আয়োজন যেত্তে গরিগিয়ে মানুষও এরে এরে খবর ফাইয়ে, ওডা ফলনার বাড়িত বলে পেশোয়ারত্তুন একজন আল্লাহর অলি আইস্যে, আওলাদে রসুল আইস্যে, সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই। ইবা আজিয়া মাহফিলর আয়োজন গরিগিয়ে। এক্কানা যাইয়েরে চাই আই গই না, মাহফিলর আয়োজন গরিগিয়ে বইয়ে না। বেগ্গুন আইয়েরে বইস্যে। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই মাহফিলত বইস্যে। দেখেদ্দে মানুষ অল, মুরুব্বি অল, বুড়াবুড়ি অল, দাড়ি, টুবি, ফাগরি, মিসওয়াক, হনো মিক্কা দি এরফের নাই, হঅ না। আতিক্কা ভুলে ফরি ফেলাই আইলে ফুঁদর লুঙ্গি দি ফইয্যন্ত ফাগরি বাঁধি ফেলা দে, এরকম মানুষ ফইয্যন্ত এডে আজির অইয়্যে। এইল্যা ইসলাম বিয়ারি আইয়েরে বেগ্গুন আজির অইয়্যে। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই যেত্তে হোয়া শুরু গইল্যো, إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما। দেদ্দে বেগ্গুন আগরি চাইলো, উগ্গুয়া দরুদ শরীফ। হুন না মাতর কা? উগ্গুয়া দরুদ শরীফ ন ফরের, কিন্তু দাড়ি, টুবি, ফাগরি একবারে মজবুত। হইছে হন নি? এনে ফাগরি, মিসওয়াক, এনে হনো মিক্কা বাদ নাই, শুধু বারে মিসওয়াক গরের দে ন। মুইত্তো বইস্যে দে এন্ড গালর বারান্দাত ইবা গলাই লাইক্যে। মিসওয়াক ইবা নিচেদি ইবা ধরাত, উরে ইবা ধরাত। এইল্যা মানুষ অল দে এদ্দে উগ্গুয়া গালদি, কিয়ার গালদি দরুদ শরীফ? উন না মাতর কা? দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই, ইবা তো বেলায়ত। ইবা তো বেলায়ত, নবুয়তর রসুলত্তুন খুশবু লই ফেলাইয়্যে। ইবা হদ্দে, আরে, মানুষ তো দাড়ি টুপি বেগ্গুন মজবুত আছে। ফাগরি টাগরি তো একবারে বেগ্গুন ক্লিয়ার দেখির। কিন্তু ভিতরর ইমান তো খাই ফেলাইয়্যে ধর্ম বিয়ারি অলে। ধর্ম বিয়ারি অলে তো ইতারার ভিতরর ইমান, এক্কা বড় গরি হঅ না। দাড়ি টুপি কিন্তু বেগ্গুন হনো মিক্কা বাদ নাই। মাঝে মাঝে বউত মসজিদত যাইয়েরে শহরে বাজারে চাইয়ো। তোঁয়াত্তে মনে চাআদ্দে উগ্গুয়া রসুলর আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ হইদে উগ্গুয়া চোগত কি দিবার লাই? চুমা দিবার লাই। ধর্ম বিয়ারি মলইতে এন ফরিবেশ গরি ফেলাইয়্যে। তোঁয়াত্তে ডরে আর উগ্গুয়া চুমা দিয়ানি আইস্তো ন, ইতারা কেউ ন দেদ্দে। তুঁই আর ডরে দিতে ইত্যা ন দে। হনো ভুল অর না? আর হদুয়া মইসত দে ইবা দে, ফরজ সান ফরাই দঅ ভাই। কি মুনাজাত! ইন্দি তো ফিছদি দরজা এক্কান বানাই লাইক্যে নামাজর লগে। এনে সালাম ন ফিরাই এন দুঁর মাইরগে দঅ ভাই। যেন মুসল্লি অলর লই 40 বছরর মামলা চলের ফান। মুনাজাত নাই। চুমা তো নাই দে নাই, সম্মিলিত মুনাজাতও নাই। আফসোস। দাদা হুজুরে হদ্দে, এগুনর তো দাড়ি টুপি ঠিক আছে, কিন্তু ভিতরে খাই ফেলাইয়্যে, হঅ না। খাই ফেলাইয়্যে, ভিতরর ইমান, হুব্বে রসুল হারি লই ফেলাইয়্যে। এশকে রসুল ভিতরত্তুন ধর্ম বিয়ারি অলে খাইয়েরে দাফন গরি দিয়্যে। শেষ পর্যায়ে দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে, এ মানুষ এগুন, বাংলার মানুষ এগুনর লাই জামিয়া লাইবো। বাংলার মানুষ এগুনর লাই জামিয়া লাগিবো। গৌসিয়া কমিটি, খানেকা শরীফ, দাওয়াতে খায়ের, জুলুস লাগিবো। উন দাদা হুজুর বউত আগে বুঝি গেইয়ে গই, শেষ পর্যায়ে ভবিষ্যৎবাণীর নিয়ামত এগুন এই চট্টলার মানুষ বাংলার জবিনরে দিয়েরে গেইয়ে গই। বড় গরি হঅ সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ না। ভাই অল, মুরব্বি অল। আফসোস। আঁরা আফসোস, আঁরাত্তে বড় আফসোস। অলি আল্লাহ অলে আঁরারে ইসলাম দেখাইয়্যে দে। আগে মসজিদ ন অয়, আগে খানেকা অইয়্যে দে। ওবা হন, আগে কি অইয়্যে দে? বাবা শাহজালাল ইয়মনি মুজাররদি রহমতুল্লাহ আলাই আগে বইস্যে, এক কিনার দি আই গাছতলে বইস্যে। আশেক অল আস্তে আস্তে আইয়ের। অলি আল্লাহ যেত্তে বইস্যে, বেলায়ত জারি গরি কি তো। আস্তে আস্তে আশেক অল আইয়ের হঅ না, আইয়ের হঅ না। আশেক অল যেত্তে আইয়ের, তইলে আস্তে আস্তে জামাত ফরা শুরু গরি, আস্তে আস্তে বড় অর, এক্কান খানকা তৈয়ার অইয়ে। মানুষর ফরিধি, আশেকর ফরিধি, মুরিদর ফরিধি যেত্তে বাড়ি গেইয়ে, হদে তইলে এক্কান মসজিদ বাঁধন্নান দরকার। বড় গরি হঅ। তইলে আজিয়া যে আল্লার অলি অলে আঁরারে ইসলাম দেহাইয়ে, এই ইসলাম বিয়ারি অলে গেইয়ে দে আল্লার অলির মাজার ভাঙি ফেইল্যে। অলি আল্লাহ অলর মাজার ভাঙি ফেইল্যে, শাহ ফরানর মাজার ভাঙিতো গেইয়ে দে। বাবা শাহ ফরান রহমতুল্লাহ আলাইহির মাজার ভাঙি ফেইল্যে গেইয়ে দে। হত বড় নিমকহারাম ব্যক্তি অল চিন্তা গরন। আল্লাহ এই জালিম অলত্তুন, ইসলাম বিয়ারি, ধর্ম বিয়ারি, এগুনত্তুন আঁরার ইসলামরে হেফাজত গরক। আশেকে রসুল অলরে হেফাজত গরক। এক্কানা বড় গরি হঅ না। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই। সাজিস্তান কান্দাহান তাঁর বাড়ি। তাঁই উসমান হারুনি রহমতুল্লাহ আলাইর দরবারত 20 বছর আছিল। 20 বছর ফীরর গোলামি গইর্গে। 20 বছর ফীরর দরবারত গোলামি গইর্গে। 20 বছর ফরে উসমান হারুনি রহমতুল্লাহ আলাইহি হদ্দে, "ও ফুত, 20 বছর থাই গেলা, মা-বাপ তো দুনিয়াত্তুন গেইয়ে গই তোঁয়ার। এহন আঁই অইলাম দে তোঁয়ার রুহানি মা-বাপ। এহন আঁই তো বুড়ো অই গেই গই।" উসমান হারুনি রহমতুল্লাহ আলাইহি ফীর সাবে হদ্দে, "আঁই বুড়ো অই গেই। এহন তুঁই 20 বছর এডে থাইক্কো। আইলা দে এত্তে তোঁয়ার বয়স 17-18 আছিল। এহন 20 বছর অইয়ে, আইজো তো বিয়া শাদি ন গরো, বয়সও বিয়া অই গেই গই। কিন্তু এক্কান হাম গরো। তোঁয়ারে লইয়েরে আঁই আহেরি টাইম এক্কানা আঁর রসুলর উগ্গো সালাম দি আই গই।" কেন আইয়ে সুবহানাল্লাহ বে? আঁর মিক্কা চাই লইয়ে দে ইজ্জত গরিয়েরে। গোডা বিরিয়ানি লাইবে দি ফেলাইলে কিয়রে ন তো মাতাইবে। নিজে বললে যাইবে গই দিয়ে। সুবহানাল্লাহ বে আঁই হইবেল্লাই চাই লইয়ে দে না। উন বড় জোরে গরি হইবে দে না। যত বলতে থাকবেন এত গুনাহ মাফ হতে থাকবে। আসমান জবিনর হালি জাগা ফুরাই যাইবো গই হদ্দে উগ্গো কবুল অইলে। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، صلاۃ یا۔ ক বছর? স্যার, এক্কানা বড় গরি হন নি? 20 বছর থাইক্কে, 20 বছর। ওসমান হারুনি রহমতুল্লাহ আলাইহির দরবারত ফীর সাব ন, বেয়াগ্গুনত্তে ফীর আছে। আঁর আগে ওয়াজ গরি দে হুজুরে হইয়ে, ইমাম আবু হানিফা রহমতুল্লাহ আলাইহির দুয়া মানুষত্তুন বেলায়তর খুশবু লইয়ে। হজন? উগ্গুয়ার নাম জাফর সাদেক, ইমাম জাফর সাদেক রদিয়াল্লাহু, আর উগ্গুয়ার নাম ইমাম বাকের। বড় গরি হন সুবহানাল্লাহ। অথচ ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহির শিক্ষক আছিল দে বলে 4000। ক হাজার? 4000 হনো টুমকা টামকা মলই ন, দুনিয়া বাছা। ও বা হঅ না। 4000 ওস্তাদ আছিল দে উন দুনিয়া বাছা, আবার ইবাত্তে ফীর ধরা ফইল্লো দে কিল্লাই? ওই যে হন নি, ইবা 4000 দুনিয়া বাছা ওস্তাদ আছিল, বেগ্গুন আল্লার অলিও আছিল। তবুও ইবা ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহিত্তে ফীর ধরা ফইর্গে দে কিল্লাই? কারণ যে ব্যক্তি বেলায়ত ফাই ফেলাইয়ে, ইবা মরার ফরও কিয়ামত ফইয্যন্ত জিন্দা থাইবো। ইবা বাঙালে ফক, মলইয়ে ফক, ইবা বাঙালে ফক, আলেমে ফক, কেউ যদি বেলায়ত ফাইয়ে দে অয়, ইবা মরার ফরও জিন্দা। লাশ ইবা, ইবা বুঝিবা দে 200 বছর বাদে কবরত তুলিলে লাশ ইবা অদে অদে ফাইবে। যিবা বেলায়ত ফাইয়ে। বড় গরি হন। তইলে আইয়ন খাজা গরিব নওয়াজ রহমতুল্লাহ আলাই 20 বছর থাহনর বাদদি উসমান হারুনি রহমতুল্লাহ আলাই হদ্দে, "ও ফুত চলো। তোঁয়ারে কিছু নিয়ামত দি ফেলাই, নিয়ামত দিয়েরে তারফর মদিনা উজু। আঁর জীবনর শেষ, ইবা আল্লার রসুলর জিয়ারত। তোঁয়ার জীবনর শুরু, তুঁই হায়াতে বাঁচিলে আরো বউতবার যাইত ফারিবা। কিন্তু আঁই বউতবার গেই, ইবা আঁর লাই লাস্ট, আঁই আর যাইত ফাইত্তাম ন, আঁর আর বল হল নাই।" ওসমান হারুনি রহমতুল্লাহ আলাইহি হদ্দে, "আঁর আর বল হল, ইবা শেষ টাইম আঁর নবীরে এক্কানা সালাম দিয়া আই গই। 1000 বার অজিফা শরীফ দিয়ে, সূরা এখলাস শরীফ, 1000 বার দরুদ শরীফ ফইত্তো কইয়ে, অজিফা দিয়ে। ফরার ফরে হদে, হুজুর ফরগি। হদে, ফরিলে এক্কান হাম গরো না, চোখ বন্ধ গরো। চোখ বন্ধ গরি হদে, তইলে এক্কানা উঅরে উজু চঅ, আসমান উজু চঅ। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি যেত্তে আসমান উজু চঅর, হদে, হুজুর আঁরে কি দেখাইতে লাইগ্গো, কি নিয়ামত দেখাইতে লাইগ্গো, আঁই আল্লাহর আরশে আজিম ফইয্যন্ত আগাগোড়া দেখির। বেলায়ত ঢুকের না? এক্কা হঅ না, ঢুকের। আর 1000 বার ফরো। আবার ফরাত দিয়ে, আবার অজিফা আদায় গরা শুরু গইল্লো। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি অজিফা আদায় গরি, ওসমান হারুনি রহমতুল্লাহ আলাইহি হদে, ফুত এক্কানা তইলে নিচের মিক্কা চঅ, মাডি উজু। হুজুর, আঁরে এগুন কি নিয়ামত দিয়ো, চোগর ভিতর কি নিয়ামত দেখাই দিতে লাইগ্গো? আঁই তাহাতাস সারা ফইয্যন্ত আগাগোড়া চোখে দেখতেছি। চোগর ফর্দা খুলি দেদ্দে, বেলায়ত দেদ্দে, নিয়ামত দেদ্দে। মাশরেক মাগরেব, আইমান আইসার, চাইরমিক্কা দেখাইয়েরে হদ্দে, বেল্লুগ্গা কাফেলা গরো। বাছি বাছি হদুয়া মুরিদান লও, যেগুন বেশি বেশি অজিফা আদায় গইরগে, এবাদত রিয়াজত মোরাকাবা মজবুত আছে, এইল্লা হদুয়া মুরিদান বাছি লও। লাখ লাখ মানুষত্তুন, হাজার হাজার মানুষত্তুন মাত্র 60 জন মতান্তর। হজন? 60 জন লইয়েরে, 60 বা 60 জন উগ্গুয়া কাফেলা গরিয়েরে মদিনার উদ্দেশ্যে রওনা দিয়ে, বড় গরি হন। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই ফীরের সঙ্গে উসমান হারুনি রহমতুল্লাহ আলাইর লগে ইয়ে যারগই দে মদিনা শরীফ। বড় গরি। আহা। কাবায়ে মুআজ্জামা তোয়াফ গরার ফরে মদিনা যেত্তে আইস্যে, এই টাইমত তো এত ডেভেলপ ন অইন। ইয়ান খুব উন্নত অই গেইয়ে গই। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই বলে ফথম দিন ওসমান হারুনি রহমতুল্লাহ আলাই হদে, কিয়র বাড়ি ঘরে ন থাইক্কুম, আঁরা নিজস্ব এক্কান তাবু টাইক্কুম। এডের মইধ্যে টাইক্কুম, টাইমলি আঁরা আজান দিলে নামাজুন জমাতে আদায় গরিগুম। কারণ মক্কা মদিনা যেত্তে আইস্যি এডে বিলাসিতা গরিবাল্লাই ন আই, এডে রিয়াজত গইত্তাম আইস্যি দে, এডে এবাদত গইত্তাম আইস্যি দে, আঁর নবীরে চাইবাল্লাই আইস্যি দে, বড় গরি হঅ। আর এক্কানা বড় গরি। আশেক অলে তাবু টাঙের, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, তাঁরারে তাবু টাঙাত দি, কিন্তু আঁর মনে টানের দে এক্কানা রসুল পাকর রওজা যাইয়েরে এক্কানা সালাম দি ফেলাইবাল্লাই। তাঁরারে লাকি তাঁই তাড়াতাড়ি খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি রওনা দিল। আঁর রসুল পাকর রওজা মোবারকর ঢাকত গেইয়ে, যারা গেইয়ন তারা হইত্তারন, আঁর নুরুন নবীর রওজা মোবারকত্তুন এক এক টাইমত এক এক খুশবু বার অয়। এক্কান বড় গরি হঅ না। আহা। হযরত জিব্রাইল আলাইহিস সালামের যেদুয়া ফশম আছিল, প্রত্যেক ফশমদি বলে জাফরানর খুশবু বার অইতো। বড় গরি হঅ না। কিয়র খুশবু? জাফরানর খুশবু। আঁর রসুলে পাকর রওজা মোবারকত্তুন এক এক টাইমে এক এক রকমর খুশবু বার অর। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি আঁর রসুলে পাকর রওজা মোবারকর ঢাকত যাই অন্তরত্তুন মহব্বত গরি এন ভাবে সালাম দেদ্দে, আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। আঁর নুরুন নবীরে কি দের? সালাম দের। আঁর রসুল আছে না? এক্কা বড় গরি হঅ না। জিন্দা না? বড় গরি হঅ। হায়াতি খায়রুল লাকুম ওয়া মামাতি খায়রুল লাকুম। আঁর রসুল দুনিয়াত যেইল্লা জিন্দা, রওজা মোবারকতো এইরকম জিন্দা। ইয়াতাসাররাফু ফিল কাওন। আঁর দয়াল নবী রওজা মোবারকত্তুন গোটা পৃথিবী ইয়ান ফরিচালনা গরনত আছে। বড় গরি হঅ না। ওয়া ইন্নামা আনা কাসিমুন ওয়াল্লাহু ইউতি। আঁর নবীয়ে হদ্দে, আল্লায় নিয়ামত আঁরে দঅনত আছে, আঁই গোটা পৃথিবীরে কিয়ামত ফইয্যন্ত বন্টন গইত্তে থাকবো। এক্কানা বড় গরি হন। মাজার ভাইঙ্গে দে এই টাইমত এক ফোয়া উগ্গোর ফেসবুকত দেইক্কিলাম। হদ্দে মাজার এই ছলাত যেত্তে ভাঙা শুরু গরি, হদ্দে রসুলর রওজা ভাঙিয়েরে মোহাম্মদরে চঅন দরকার আছিল। যুদি মরা অয়, তইলে ইয়ানও ভাঙিয়েরে জ্বালাই দঅন দরকার। বড় গরি হঅ না। উন নিশ্চয় হনো জন্মর মইধ্যে সমস্যা আছে দে ন? উন ন মাতর কা? যেডা রসুলর রওজা চোখ দি ফেলাইয়ে ভাঙি ফেলাইবাল্লাই। উনর জন্মর হনো সমস্যা অইয়ে দে ন? উনর জন্ম অইয়ে দে ওই লেলগাড়ির হদ্দে লেল চলে দে এডে কন্ডম দুর্ঘটনা অবিলে হদ্দে মাইনষে এনে হদ্দে এরি। উন এইল্লা জাগার মইধ্যে, উনর জন্ম অইয়ে দে, উন আঁর রসুলর রওজা ফইয্যন্ত কিভাবে চোখ দি ফেলাইয়ে তুঁই চিন্তা গর। উনর জন্মর হইল্লা অই গিয়ে গই বেতাল, তুঁই চিন্তা গর। আল্লাহ এরকম বেয়াদব অলত্তুন আল্লাহ ইসলামরে হেফাজত গরক। বড় গরি হঅ না। আরো বড় গরি হঅ। এদুয়া মাজার ভাঙার ফরে শেষ ফর্যায় ফেসবুকত চাইর কল্লি দিয়েরে মলই উগ্গুয়া। শেষ ফর্যায় ইবা হদ্দে, "আমরা অনেক মাজার ভেঙেছি, এখন আমাদের প্রধান টার্গেট হলো মাইজভান্ডার ভেঙে ফেলা।" এইসে দেইক্কন নি? মাজার বউত ভাইঙ্গে, এবেলা টার্গেট অইলদে কি ভাঙন? মাইজভান্ডার ভাঙি ফেলা। ইতে মনে গরি দে ইয়ান নর্থ বেঙ্গল বুলি। এইসো। ইয়ান চট্টগ্রাম মদিনাতুল আউলিয়া। ইয়ান চট্টগ্রাম মদিনাতুল আউলিয়া, অলি আল্লাহর শহর। ইতে আইজো ভান্ডারির ফাগল এগুন চোগে ন দেখে। ইতে মনে গরি দে ভান্ডার শরীফ ইয়ান এনে নাচি কুদি ভাঙি ফেলাইত ফারিবো। অ ফুতর ফুত, মিডিয়ার মাধ্যমে তোরে জানান দির। আইজো ভান্ডারির ফাগল এগুন তুই চোগে ন দেখস, এইল্লা বডি কডি ধরি, এনে যেত্তুন আইস্যস তোরে এনে সাপ্লাই দি ফেলাইবো দে, এইল্লা ভান্ডারির ফাগল অল বউত আছে, ঠিক না? কি হঅর, তুই কি ফলাই চলাই গরের, মার মস্কারি গরের? হুন, যেত্তুন আইস্যস তোরে এনে সাপ্লাই দি ফেলাইবো দে, এইল্লা ফল অল আছে আইজো, আল্লাহর অলি অলের। ইতারা হনো গোস্সর ফাল্লা। ইসলাম বিহারীর ট্যাবলেট খাই ফেলাইয়্যো নি হনো? নইলে আঁর লয় মাতা বুলা গরিগো। যুদি ন মাতো আঁত্তু সন্দেহ লার। আফসোস! মাইজভান্ডার ভেঙে ফেসবুকত গরের দে। মাইজভান্ডার ভেঙে সেখানে আমরা একটা বড় মাদ্রাসা দিব, ফোয়া হাম চালাইবাল্লাই। এইসো, হাম মতো। এইসো হঅন নি, এগুন কি? বড় জেনা গো। ইতারা আঁরারে ডাকের দে মাজার পূজারি, আঁরারে ডাকের দে মাজার পূজারি, আঁরারে ডাকের দে বেদাতি। হত্ত জেনা গরর। মাজারত যন শিরিক, ওরস গরন শিরিক, ফাতিয়া গরন শিরিক, মিলাদুন্নবী গরন শিরিক, মাজারত যন শিরিক, জিয়ারত গরন শিরিক, চাইরদিনে গরন শিরিক, চালিশে গরন শিরিক, জুলুসত যন শিরিক, বেগ্গুন শিরিক, বেগ বেদাত। জায়েজ কি ফালি দে? তোরে ফোয়া দি দে ফরাইবাল্লাই, এত বড় 30 ফারা কোরআন শরীফ, ফাআরে ফর্বতে ন গছে দে, ইবা ঢাকত লাইয়েরে, অ ফুতর ফুত, পাঞ্জাবি টুবি লাগাইয়েরে হঅরগান তুলি যে ফোয়াউয়া জেনা গরি ফেলালি, বলৎকার গরলি, ইয়ান জায়েজ দে না? বেদাত তুই ন বস, তোরার মলই অল হডে? ওবা বিরক্তি লার না? আল হক্কু মুররুন, তিতা অইলে হজম গর না কি দিবে? এডে বাঁচিয়েরে 8000 মানুষ লাইদ্দে ন, 313 জন লাদ্দে। কারবালার জবিনত 72 জন আছিল দে, ঠিক নিয়ে? এডে এদুয়া মোনাফেক, এদুয়া হাজার কুটি মোনাফেক লাইদ্দে ন। এডে 72 জন আশেকে রসুল তাইলে যথেষ্ট অই যাইবো গই। এডে বাঁচি বিচিয়েরে আসল্লুন তুয়াই লাদ্দে। এডে মোনাফেক ন লার, মোনাফেকুন আঁরারে বউত দাগা দিয়ে জীবনত। বউত দাগা দিয়ে। বউত দাগা দিয়ে। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক। বড় গরি হঅ না। আরো বড় গরি হঅ। আঁরা বিভিন্ন জাগাত যাই, বিভিন্ন জাগাত যাই, জাগায় বজাগায় আঁরা যঅনত থাকি। হদে সুন্নি অলরে ভোট দিয়া ফইত্তো নঅ, আঁরা সুন্নি। সুন্নি অলরে ভোট দিয়া ফইত্তো নঅ, সুন্নি মলই অলরে ভোট দিয়া ফইত্তো নঅ, আঁরা সুন্নি। তো তোরা সুন্নি দে বড় গম অইয়্যে। তোরা সুন্নিয়তর হতা হইলে বড় ভালা অইয়্যে, আঁরাও খুশি অই। এই দেশত এদুয়া সুন্নি আলেম থাইকতে, এত বড় বড় সুন্নি আকাবের থাইকতে, এই সরকারে ইফতার মাহফিল গইল্লো দে, তোরা সুন্নি দাবি গইল্লো, বেগ্গুন জাহান্নামি মলই নিয়েরে সিঁড়িত বোয়াই দিয়ে, সুন্নি আলেম অল হডে? কিছু হঅর নি? বেদাত হইয়্যে, শিরিক হইয়্যে দে এইল্লা মানুষ, মাজার বেদাত হইয়্যে দে এইল্লা মানুষ অল সিট ধরি বই লইয়্যে। তোরা সুন্নি হইয়্যত, তো তোরা সুন্নি আলেম এগুনরে নিয়েরে এডে বোয়াই দিতি, তইলে আঁরার মনে বুইজ্জো দে ইবা যাই ন ফাইল্লে, ইবা যাইয়েরে হাম অইলে এক্কান গরিগেই। কিছু হঅর নি? আফসোস লাগের দে এরি। হনো গেরে গাইল দিদ্দে নঅ। মনর জালিয়ান যাইতো মনে হর দে। আল্লায় বুঝিবার তৌফিক দোক। তইলে খাজা গরিবে নওয়াজ, ওয়াজ খেয়াল আছে না? আঁর রসুলে পাকর রওজা মুবারকত যাইয়েরে কি দিয়ে? এক্কান বড় গরি হ। তইলে আঁর নবীরে আঁরা উগ্গা সালাম দি, মদিনাত্তুন চাই থাকে তো আঁর নবীয়ে। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। আঁর নবী উনর না? এসে কন নি? উনের দে ন, আহলে মুহাব্বতি ওয়ারাফুহুম। আঁর নবী অকদে শুধু উনি দে ন, হনে ফইরগি ইতে চেহারা দেখির। এসে বড় গরি হ না। চেহারা দেখের দে ন, কিয়ামতর দিন বুগত লইয়েরে 120 কাতার অইবো, 80 কাতার রসুলর অইবো কাইল্লাগা। আঁর নবী কদে আশেক গুনরে বুগত বাজাই বাজাই আঁই জান্নাতত লই যাইয়ুম দে। যে উম্মত্তুন আঁই নবীরে সালাম দিয়ে, দরুদ আর সালাম। দরুদ সালাম এই দুনু অইলদে কবুলিয়ত। এসে হ না? ঠিক নে? আঁরার লো বাতেল, ওয়াবি, খারেজি, রাফেজি, শিয়া, মুতাজিলা, খজাইয়া, গজাইয়া, জাহান্নামি যত দল আছে, ইতারার লো আঁরার লো আমলগত হনো দ্বন্দ্ব নাই, দ্বন্দ্ব অইলদে আকিদাগত। এসে কন নি? আকিদাগত, আকিদাগত, ইতারার লো আঁরার লো দ্বন্দ্ব। আঁরা কইদ্দে নুরুন নবী ইবা নূর। এসে হ না? ইবা ইমামুল আম্বিয়া, ইবা নূর, ইবা সাইয়্যিদুল কাওনাইন, ইবা বিশ্ব নবী ন, ইবা কুল কায়নাতর নবী। ঠিক নে? তারা লারান নবনর দে রে। নুরুন নবী বিশ্ব নবী নে? এসে কন নি? বিশ্ব ইয়ান এক্কান সীমাবদ্ধ জাগা। কিন্তু রসুল পাক আরশর যেইল্লা নবী, তাতো সরার অইল্যে নবী। তো বিশ্ব নেতা ইবা ট্রাম্প, বিশ্ব নেতা ইবা জো বাইডেন, বিশ্ব নেতা চীনর নেতা, বিশ্ব নেতা পরাশক্তি কয়, এগুনরে বিশ্ব নেতা কয়, বিশ্ব নেতা কয়। তো নুরুন নবীরেও বিশ্ব নবী কইলে তো বেগুন মিলি গেইয়ে গই। এসে কন নি? নুরুন নবী অইলদে সৈয়দুল কাওনাইন। বড় গরি হ। ইমামুল মুরসালিন, রহমাতুল্লিল আলামিন। আলামিন মানি শুধু ইয়ান দুনিয়া ন, ইয়ান তাতো সরা অইতে ইবা আরশ পর্যন্ত আগাগোড়া। বড় গরি হ। ইয়াল্লাই রসুল পাকরে কোনোদিন বিশ্ব নবী ন কইবে। তৌহিদি জনতা যারা হয়, তৌহিদি জনতা ইবা বেয়াদব। তৌহিদি জনতা বলতে হনো জনতা না, তৌহিদ মানি আল্লাহ মানইন্যে। আল্লাহ ইবা আবু জেহেলও মাইন্যে, আবু জেহেলও কাবা শরীফ তোয়াফ গইত্তো, আবু লাহাবও কাবা শরীফ তোয়াফ গইত্তো। ইমানদার না? উন্না মাতর কা? আবু জেহেলও কাবা শরীফ কিত্তো? আবু লাহাবও, উন তৌহিদ, উন আল্লাহরে মাইনতো। ন মানে দে কারে? রেসালত। অইছে কনি? ন মানে দে কি? রেসালত, রসুলর নবুয়তরে অস্বীকার গরি গিয়ে দে, কাফের অই গিয়ে দে। বড় গরি কঅ না। ইয়াল্লাই যে মাহফিলত নারায়ে তকবীর আল্লাহু আকবার কইয়ে, নারায়ে রেসালত ন কয়, এই মাহফিল ইয়ান আল্লাহর দরবারত কবুল ন অয়। ওয়া মা হুম বিমুমিনিন, উন বেগ্গুন বেঈমান। কিরে বা, বুঝত আইস্যে না? যেডে নারায়ে তকবীর আল্লাহু আকবার তাইবো, এডে নারায়ে রেসালত ইয়া রাসূলুল্লাহ থাকা ফরিবো। ইবার নাম ইমানদার, ওয়া আনতুম মুমিনিন। বড় গরি কঅ। তইলে ভাই অল, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি আঁর নবীরে সালাম দিয়ে, একদিন দিয়ে, দুই দিন দিয়ে, সালাম দুই দিন দঅনর বাদদি খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি মনে মনে কঅদ্দে, আঁর নুরুন নবীর রওজা মুবারকত জিন দিয়ে। আঁর নবী আঁরে হতা কা ন কর? রসুল পাকে সালামর উত্তর কা ন দের? আল্লাহর রসুল আঁর লই ন মাতের কা? সুবহানাল্লাহ। ওয়া মামাতি খাইরুল লাকুম। আঁর রসুল তো রওজা মুবারকত জিন্দা। আঁর লই হতা কা ন কর, আঁর লই ন মাতের কা আঁর নুরুন নবী? আশেক বিনে কে বুঝিবে দয়াল নবীর শান। আশেকের তো খবর অই যাইবো গই। তাবুর মইধ্যে ঢুইক্কে, ঢুকনর ফরে পীর সাব ওসমান হারুনি রহমতুল্লাহ আলাইহি বুড়ো অই গিয়ে গই। হুজুর, অ ফুত, কি কঅদ্দে? অ হুজুর, আঁই 20 বছর অনর দরবারত হাডাই দি, নিয়ামত যা দিয়া ফরে বেগ্গুন অনে আঁরে দিয়ন। এহন আঁর দয়াল নবীরে আঁই দুই দিন কি দি? ন মাতর দে। সালাম দি। অনরা আরেক্কানা সামনে আইয়ো বা। সালাতুন ইয়া মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনাত রাখি আইতো চায়। ফরো না, মদিনাওয়ালার দেশত কলিজাগান মদিনাত। নাতে রসুল ফইল্লে মরা কলব জিন্দা অয়। নাতে রসুল ফইল্লে মরা কলব কি অয়? হাসান বিন সাবেত রদিয়াল্লাহু তাআলা আনহু নাত ফরেদ্দে, আঁর নুরুন্নবী চাদর মোবারক দি ফেলাইয়ে দে। ইয়াল্লাই নাতে রসুল এক্কান মহব্বত গরি ফরো। মদিনাওয়ালার দেশত আশেক যখন, কলিজাগান মদিনাত রাখি আইতো চায়, বলো কলিজাগান। লাওয়ারিশ নয় গুনাগার অল হাশরর মাঢত। লাওয়ারিশ নয় গুনাগার অল হাশরর মাঢত। রহমতর চাদর যখন মুস্তফার হাতত, বলো রহমতর মুস্তফার হাতত, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো উম্মত ফেলাই, কলিজাগান মদিনাত তো চাই, বলো কলিজাগান মদিনাত চাই। সালাতুন ইয়া মায়া বিয়াগ্গিনে ঢালি দি বানাইয়ে আল্লায়, বলো মায়া বিয়াগ্গিন ঢালি দি বানাইয়ে আল্লায়। এদিন মায়া আঁর নবীরে লাগিয়ে তেল্লায়, বলো এদিন মায়া আঁর নবীরে, বলো এদিন মায়া আঁর নবীরে। চোখ লাগিবো আহমদ চাইবার মতো চাইবেল্লাই, চোখ লাগিবো আহমদ চাইবার মতো চাইবেল্লাই, কলিজাগান মদিনাত চাই, বলো কলিজাগান মদিনাত চাই। মদিনাওয়ালার দেশত আশেক যখন, হে মদিনাওয়ালার দেশত, হ্যাঁ, কলিজাগান মদিনা। হইত ন ফারে হে তারাও যারা আছিল মদিনায়, বলো, হইত ন ফারে হে তারাও যারা আছিল মদিনায়। মদিনা চাই আইলো নাকি চাই আইলো জান্নাত? বলো, মদিনা চাই আইলো নাকি চাই আইলো জান্নাত? খোদার দুনিয়াত আর চাইবার কিছু নাই। বলো, খোদার দুনিয়াত আর, হ্যাঁ, কলিজাগান মদিনা চাই, বলো, কলিজাগান মদিনাত। সালাতুন ইয়া। হদিন সালাম দিয়ে? দুই দিন। দঅনর ফরে ওসমান হারুনি রহমতুল্লাহ আলাইহির হাছে, ফীরর হাছে আইস্যে, হুজুর, আল্লাহর পিয়ারা মাহবুব নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দুই দিন সালাম দি, আঁর ষোলো আনা বিশ্বাস দে নুরুন নবী জিন্দা, আঁর সালাম ভিতরে লই ফেলার, কিন্তু আঁরে ফকাশ ন গরের। কিন্তু আঁর অন্তরে ন মানের, আঁর রসুলে সালামর উত্তরগান দিলে আঁত্তে বেশি গম লাইগদো, ভালা লাইগদো। উচ্চস্বরে বলুন, সুবহানাল্লাহ। ওসমান হারুনি রহমতুল্লাহ আলাইহি হদ্দে, অ ফুত, আল্লাহরও কিছু নিয়ামত ফাইবেল্লাই হমপক্ষে 3 দিন অপেক্ষা গরা ফরে। হদিন? 3 দিনর মইধ্যে রেজাল্ট এক্কান আইবো। তইলে বাকি আছে দে একদিন। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি, ফীরে হই দি দিন দলিল, ফীর সাবে হই দি দিন দলিল। কারণ ইবে হদ্দে আঁরে চোখ কাডা যেডে আরশো আজিম দেখাইয়ে, চোখ বন্ধ গরি তাহতস সরা দেখাইয়ে। কিন্তু নুরুন নবীর ফোকাস ইয়ান আঁই লোড লইত ন ফারিদ্দে। নুরুন নবীর ফোকাস ইয়ান আঁই লোড লইত ন ফারিদ্দে, নবুয়তর রসুল হইল্লা গরি আঁরে নবুয়তর খুশবু ইয়ান দান গরে হইত ফাইত্তাম ন। 3 দিন যেত্তে হইয়্যে, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি আইজো বিয়া শাদি ন গরে। বিয়া গরেদ্দে 56 বছর বয়সত। ইয়াও হযরতে জাফর সাদেক রাদিয়াল্লাহু তাআলা আনহু স্বপ্নত দেখাইয়্যে দে বিয়া গরিবার লাই, নইলে ইবা বিয়া গরইন্না ন আছিল। আঁর রসুলে দায়িত্ব দিয়ে দে এই মহাভারতর মইধ্যে ইসলাম ইয়ান কোনায় কোনায় ফোঁছাইবার লাই, নিজর জান কোরবান দিয়েরে ইসলাম ইয়ান ঘরে ঘরে ফোঁছাই 90 লক্ষ মানুষরে মুসলমান গরি দিয়ে দে ইবার নাম খাজা গরিবে নওয়াজ। উচ্চ স্বরে বলুন সুবহানাল্লাহ। ইবার নাম খাজা গরিবে নওয়াজ। আইয়ন, এশারর নামাজ ফইত্তো গেলই দে মসজিদে নববী শরীফত, আর ন বারর, হদা খানা ফিনেও ন খাইয়ুম, আর বারাবারি অইতো ন। আঁর ফীরে হইয়্যে দে 3 দিনর যে কুনু এক্কান রেজাল্ট আই যাইবো গই। আঁরে মসজিদে নববী শরীফর মইধ্যে থাই গেইয়্যে গই। যেডে উগ্গুয়া রাকাত নামাজ ফইল্লে 50,000 রাকাতর নামাজর সোয়াব অদ্দে। হনে হনে উগ্গুয়া দুয়া খাজুর দিয়ে, এগুন খাইয়েরে দূরে জমজমর ফানি খাই থাই গেইয়্যে গই। যে এশারর নামাজর ফরে যা রিয়াজত মোরাকাবা গইল্লো, শেষ পর্যায়ে তাহাজ্জুদর নামাজ ফইল্লো, ফজরর নামাজও জামাত সহকারে আদায় গরি গিয়ে। ইবা নিয়ত গরি লাইক্কে দে ফজরর নামাজ ফরি নুরুন নবীর রওজা মোবারকর ঢাকত যাইয়েরে আঁই নবীরে এক্কানা আল দিলে ভিতরত্তুন অন্তরত্তুন সালাম দিয়ুম। আঁর ফীরে হইয়্যে দে 3 দিনত নুরুন নবী যে কুনু উপায়ে যে কুনু মহব্বতে তোঁয়ার সালামর উত্তর লইবো। বড় গরি হঅ না। ইয়ান নিয়ামত ইয়ান দিবো। শেষ পর্যায়ে তাহাজ্জুদর নামাজ আদায় গইল্লো, ফজরর নামাজ জামাত সহকারে আদায় গইল্লো। আদায় গরনর ফরে ভাই, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি একবারে সামনে সামনে কাতারত যাইয়েরে বইস্যে গই, লজ্জা নাই। খাজা গরিবে নওয়াজ, আওলাদে রসুল, মা বাফর কিনাদ্দি, দুনু কিনাদ্দি তাঁই হাসানি এবং হুসাইনি বংশধর। উচ্চস্বরে বলুন, সুবহানাল্লাহ, সালাতুন ইয়া। 12 রবিউল আউয়াল এলেন রসুল দুনিয়ায়। বলো, 12 রবিউল আউয়াল। সিজদায় পড়িয়া রসুল কান্দেন উম্মতের মায়ায়। 12 রবিউল আউয়াল এলেন রসুল দুনিয়ায়। সালাতুন ইয়া। রহমতুন নবী ন না? আশেকর খবর জানে না? সৃষ্টি জাতের ঊর্ধ্বে যিনি, সৃষ্টিকুলের শিরোমণি। সৃষ্টি জাতের ঊর্ধ্বে যিনি, সৃষ্টিকুলের শিরোমণি। শেষ জমানায় এলেন যিনি, শেষ জমানায় এলেন যিনি, মা আমেনার হুজরায়। 12 রবিউল আউয়াল এলেন রসুল দুনিয়ায়। সুবহানাল্লাহ। ইবা হত্তর নবী, ইবা হইল্লা নুরানি নবী। আল্লায় সাজাই ফারাই ফারাইয়ে দে, সীতা বানাই, সুন্দর গরি সীতা ফারাইয়েরে, খতনা গরাইয়েরে, জান্নাতি পোশাক ফরাইয়েরে, দুলা বানাইয়েরে আল্লায় নুরুন নবীরে এই জগতত ফাটাইয়ে দে। উচ্চস্বরে বলুন। বেহেশতি পোশাক পরা, দুই নয়ন সুরমা লাগা, এলেন রসুল খতনা করা, পাপী উম্মতের মায়ায়। 12 রবিউল আউয়াল এলেন রসুল দুনিয়ায়। সুবহানাল্লাহ। যে নবীর লাই আল্লার কাবা ঝুকি গিয়ে গই, যে নবীর লাই আল্লার খানায়ে কাবা শরীফ ঝুইক্কে, হঅ না। মা আমেনার ঘর উজু, আল্লার ঘর ঝুকি গিয়ে গই। ইবার নাম নবী মুহাম্মাদুর। খানায়ে কাবার মূর্তি যত মাথা শির করিল নত, কাবা শরীফ ঝুঁকে পড়লেন, কাবা শরীফ ঝুঁকে পড়লেন পেয়ারা নবীর হুজরায়, বাহরে রবিউল আউয়াল এলেন রসুল দুনিয়া। সুবহানাল্লাহ। যারা আঁর নবীরে ফাই ফেলাইয়্যে, যারা আঁর নবীরে মহব্বতে কবুল গরি লই ফেলাইয়্যে, জান্নাত আর তোয়া ফইত্তো ন, জান্নাতে উনর ফিছে ফিছে দুঁরেদ্দে। ঠিক নে? ও সিদ্দিকে আকবর রদিয়াল্লাহু তাআলা আনহু, আঁই নবীরে মহব্বত গরি, তুঁই কি ফাইয়্যো? হদ্দে, ইয়া রাসূলুল্লাহ, আঁই কে হইতাম অনে সাহাবী অলরে উনাই দঅন না। আঁর নবী হদ্দে, ফালইয়ানজুর ইলা আবি বকর। জান্নাতত্তুন ঘুরি আইস্যে দে, জান্নাতত্তুন চাইয়েরে ঘুরি আইস্যে দে, এইল্লা উগ্গা মানুষ যুদি তোঁয়ারাত্তে চাইতো মনে হঅ, তোঁয়ারা আঁর সিদ্দিক আকবররে চাইত ফারিবা। বড় গরি হঅ না। হত নিয়ামত। হদিন অইয়্যে? এই যে ওয়াজ কি এলা আছে নি? 3 দিন। তইলে 3 দিনর সালাম দিবো দে এই টাইমত মদিনা শরীফত খাদেম অল আছে না? ন মাতর কা? আঁর নুরুন নবীর মসজিদে নববীর খাদেম নাই নি? এগুনও কবুল তো। এই যে হঅন নি? এগুনও কি? কবুল। কিন্তু মক্কার মইধ্যে এখনো বিয়াদব আছে। মিসফালাত যাইয়েরে চাইয়ো, আইজো এজিদ অল থাই গেইয়ে গই। আইজো এজিদ অল এডে মক্কার এরিয়ার মইধ্যে থাই গেইয়ে গই বিয়াদব। ইয়াল্লাই আঁর রসুলে পাক জন্মস্থানে থাইত ন ফারে, শেষ পর্যায়ে মদিনা হিজরত গরা ফরিগিয়ে। এই যে ন মাতর কা? ইয়াল্লাই আঁর নবী হদ্দে মক্কাত্তুন মদিনার মানুষ আফজল, বেশি ভালা। এক্কা বড় গরি হঅ না। মক্কাত্তুন মদিনার মানুষ বেশি, বড় ডাঁর জিনিস। আইয়ন ভাই অল, মুরব্বি অল, হাদেম উগ্গা উডিয়েরে হদ্দে, উবা, আঁই রাতিয়ে স্বপ্নত দেখি, মান জারানি বাদা ওয়াফাতি ফাকান্নামা জারানি ফি হায়াতি। আঁই হায়াতুর রসুলরে আজিয়া রাতিয়ে স্বপ্নত দেখি দে, অনরা এডে মসজিদে নববী শরীফত মঈনুদ্দিন হদ্দে এইল্লা উগ্গা ব্যক্তি আছো না? এইছো। মঈনুদ্দিন হদ্দে উগ্গা ব্যক্তি আছো না? তই খাজা গরিবে নওয়াজে হদ্দে, মঈনুদ্দিন হন আর আছে নি না আঁই ফরগি বাগত? এই যে হঅ না, বড় গরি হঅ সুবহানাল্লাহ। আরো বড় গরি হঅ না। হায়, হায়, হায়। গেল গই, ও মা, আঁই কেন গলইয়ুম, এত্তর বিয়াদব তো আঁই ন। এইছো। খাজা গরিবে নওয়াজ এতন সালামর লাই অপেক্ষা গরের। অবুক রওজা মোবারকত কেনে ঢুইক্কুম? এত্তর বিয়াদবি, এত্তে তো এইরকম ন আছিল। খেজুর ফাতার আছিল, মিলাইন্যা আছিল, কাবা শরীফ ইয়ান গাছর তক্তা আছিল, ছানি আছিল দো গাছর, এই টাইমর মইধ্যে রঙিন ইয়া আছিল। এইল্লা এক্কান অবস্থার মইধ্যে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, মানুষ যেন যেত্তে হমি গেইয়ে গই, আঁই রসুলে পাকর এনে দরজা মোবারক বরাবর যাইয়েরে, আঁর ভিতরত্তুন যা আতিক্কে চোগর ফানি ছুডি গেইয়ে গই, কি হইলে নুরুন নবী খুশি অইবো, আঁই বুঝি কুল ন ফাইর, তো ভিতরত্তুন দে আওয়াজ বার অওয়া শুরু অই গেইয়ে গই, আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। আঁর নবীরে কি দিল? এনে সঙ্গে সঙ্গে বলে উত্তর আইয়ের, ওয়ালাইকুমুস সালাম ইয়া কুতুবুল মাশায়েখ। সুবহানাল্লাহ। আঁর নুরুন নবী রওজা মুবারকত্তুন কি দের দে? উত্তর দের, ওয়ালাইকুমুস সালাম ইয়া কুতুবুল মাশায়েখ। কুতুব বানাইয়ে দে হডে? এডে মহাভারতর সুলতান বানাই দিয়ে, ওহুয়া সুলতান। যা, ইজহাব ইলাল হিন্দ, ভারতত যঅ গই, তোঁয়ারে ভারতর রাজা বানাই দি। ইবা হদ্দে, আঁই আইস্যি দে নুরুন নবীর লাই হতা হইবাল্লাই। আঁর রসুল আঁরে এগুন কি হর? ও মঈনুদ্দিন, ও খাজা গরিবে নওয়াজ। গরিবে নওয়াজ মানি গরিব দে ন, ইবা গরিবর দরদি আছিল দে। বড় গরি হঅ না। ইবা গরিবে নওয়াজ মানি গরিব ন, ইবা গরিব অলর দরদি আছিল দে। বড় গরি হঅ। যঅ, 12 বছর যঅ গই। তুঁই যিয়ান মনে মনে খিয়াল গরিগো, 20 বছর ফিরের বাড়িত থাই গেইয়ো। বাদ বাকি জিন্দেগিয়ান আঁই নবীর রওজা মোবারকত হাডাই দিবাল্লাই তোঁয়াত্তে খিয়াল আই গেইয়ে গই। এডে থাকা ফইত্তো ন, এডে যেত্তে এত বড় উগ্গা মদিনার বাত্তি জ্বলের, এডে মোমবাত্তি জ্বলাই লাভ নাই। এসো। যেডে বাত্তি ন জ্বলে, এডে তোঁয়ার বাত্তি ইবা যেত্তে জ্বলাই দিবা অন্ধকারত, আলো ইবা আগাগোড়া দেশত ছরাই ফরি যাইবো গই। এক্কানা বড় গরি হঅ না। এডে নবুয়তর রসুলর বাত্তি যেত্তে জ্বলের আর তোঁয়ার বাত্তির হনো দরকার? যেডে তোঁয়ারে আঁই বাত্তি দিয়েরে ফাটাইর, তুঁই এডে জ্বল গই। কেয়ামত ফইয্যন্ত তোঁয়ার নামর উদ্দি গোডা পৃথিবী জিকির গরনত থাইবো। এক্কান বড় গরি ন হইলে? তইলে খাজা গরিবে নওয়াজ এই ভারতত আজমির শরীফত ইবা আইস্যে দে ন, ইবারে মদিনার রসুলে, এক্কান বড় গরি হঅ না। আর এই ধর্ম বিয়ারি অলে গেইয়্যে দে মাজার ভাঙিবল্লাই। চিন্তা গর, রসুলে পাকে এক এক আল্লার অলি অলরে জাগায় জাগায় ফাটাইয়্যে দে ইসলাম তৈয়ার গরিবল্লাই, ইসলাম এবং ঘরে ঘরে নূরের বাত্তি জ্বালাইবল্লাই। আর ধর্ম বিয়ারি, এই দাড়ি টুপি ফাগড়িওয়ালা, এই আল্লার অলি অলত্তুন ধর্ম লইয়েরে এবেলা অলি আল্লার গেইয়্যে দে মাজার ভাঙিবল্লাই। হত বড় মির্জাফর মোনাফেক এগুন চিন্তা গর। ওবা বিরক্তি লাগার নি হনো? আল্লায় বুঝিবার তৌফিক দোক। ইয়া রাসূলুল্লাহ, আঁই একলা মানুষ, মা বাপ মরি গেইয়্যে গই ছোড কালে। হডে যাইতাম? হদ্দে মহাভারতত যাইবা দেরি, ইজহাব ইলাল হিন্দ। এডে যঅ গই। ইয়া রাসূলুল্লাহ, উন তো কিছু ন চিনি। হডে ভারত টারত আঁই হইত ফারি নি? আঁর নুরুন নবী হদ্দে, তোঁয়াত্তু হইত ফারা ফইত্তো ন। খালেকে কুল বানায়া, মালেকে কুল নবী কো বানা দিয়া। আল্লায় এই দুনিয়া বানাইয়্যে দে, কিন্তু গোডা দুনিয়া ইয়ান আঁই নবীর নামে জরিপ অইয়্যে, গোটা পৃথিবী ইয়ান আঁই নবীর আতর তালুর মইধ্যে। আমি রসুলে পাকের হাতর তালুর মইধ্যে। ইন্নাল্লাহা জাওয়া লিয়াল আরদা হাত্তা রাআইতু মাশারিকাহা ওয়া মাগারিবাহা। গোডা পৃথিবী ইয়ান আঁই রসুলর আতর তালুত, হঅ না? আতর তালুত। আঁর নবী হদ্দে direct Medina two Hindustan. Catalogue চাইল, মদিনা টু হিন্দুস্তান, ইন্দিত্তুন চোখ দঅ। দেইখতে লাইগ্যো না? ইয়া রাসূলুল্লাহ, চোগে দেখির। দেখাইত ফারে না? হুন ন মাতর কা? শিরিক বেদাত ন হইয়্যো। ও ওয়াবি অলর কাসেম নানুতুবি হইয়্যে। ও দেওবন্দ মাদ্রাসা বাঁধের দেত্তে, হদ্দে কুঁড়া গার গেইলাম দে হম। রাতিয়ে স্বপ্ন দেইদ্দে নুরুন নবী হদ্দে, এত্তর বাঁধিলে অইতো ন, ইয়ান আরো বড় গরি বাঁধ, কুঁড়ো ইন্দি ইন্দি গাঁরো। আঁর নুরুন নবী আসা মোবারক দি দিয়েরে লাডি দি বলে চিহ্ন গরি গেইয়্যিল। ইয়ান তারার হুজুর অলে ওয়াজ গরের দে আঁরা উনি, তইলে নুরুন নবী আইত ফারে, হেইসে হন নি? নুরুন নবী আইত ফারে। হাটহাজারী মাদ্রাসা ইয়ান, তারার হুজুরে হদ্দে, আজিজুল হক মাদানিয়ে ওয়াজ গইত্তে উন্নি দে। হদ্দে হাটহাজারী মাদ্রাসা তেন অয়। আতিক্কা গৌসুল আজম মাইজভান্ডারী রদিয়াল্লাহু তাআলা আনহু এই রাস্তা দি যাদ্দে, হঠাৎ গরি ইবার ফস্রাবে ধইরগে, এন ইয়ান জুম মিক্কা আছিল, এসে কি মিক্কা? এক্কানা ফস্রাব গরিবল্লাই বইস্যে দে আবার উডি গেইয়্যে গই। হঅ না, বইস্যে দে আবার উডি গেইয়্যে। খাদেমে ফুছার লদ্দে, হুজুর উডি কে গেইয়্যন? হদ্দে ইন্দিত্তুন দে এলমর খুশবু বার অর। গৌসুল আজম মাইজভান্ডারী হদ্দে ইন্দিত্তুন এলমর খুশবু বার অর। তইলে আল্লার অলির নাক ফরিষ্কার। বড় গরি হঅ সুবহানাল্লাহ। তইলে চিন্তা গর। আল্লার অলির লই বেয়াদফি ন গরিগো। বেয়াদফি গরিবে বেইজ্জত অইবে। বেয়াদফি গরিবে ধ্বংস অইবে। বেয়াদফি গরিবে লানতত ফরিবে। ঠক ইয়ান ক্ষণস্থায়ী, আসল ইয়ান চিরস্থায়ী। ইমিটেশন ইয়ান হতক্ষণ জ্বলিবো দে, স্বর্ণর মতো লাদ্দে কিন্তু স্বর্ণ না। হেইসে হন না? ইমিটেশন ইয়ান স্বর্ণ না। ইয়ান স্বর্ণর লং গরাইয়্যে দে, হতক্ষণ জ্বলিবো দে, তারফরে কি অই যাইবো গই? শেষ অই যাইবো গই, ইয়ান কালার ভিতরর গাই যাইবো গই। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহিরে হদ্দে, অইয়্যে, তোঁয়ারে নিয়ামত দি ফেলাই, এবেলা তুঁই যঅ গই। আল্লার রসুলর লই হতাবাত্তারা হইয়েরে, দোয়া খাইর লইয়েরে, দয়াল নবীত্তুন দোয়া খাইর লই এক দুঁর মারিয়েরে, তাবুত আইস্যে না? উন ন মাতর কা? ওবা হঅ না, হডে আইস্যে? হার হাছে? ফীরর হাছে উসমান হারুনি রহমতুল্লাহ আলাইহি। হুজুর, আঁই আজিয়া অন্তর খুশি অই গেইয়্যি গই, নুরুন নবীরে চোগে দেইক্যি, আল্লার রসুল আঁর সালাম লইয়্যে, আঁই খুশি অই। উসমান হারুনি হদ্দে, তুঁই আঁরে বুঝা ফইত্তো ন। রসুলে পাকে তোঁয়ারে কি কি হইয়্যে, কেন গরিগ্যে, উন বেগ্গুন আঁই তাবুত্তুন উন্নিও দেইক্যিও। ও যেন ফীর এন মুরিদ। তোঁয়ারে কি হইয়্যে ন হয় নুরুন্নবী, উনানা আসমাউল কালাম, উনাই এডে বই বই হান লাগাইয়েরে উন্নি এবং চোগে বড় গরি হঅ। হদে আঁর যিয়ান দায়িত্ব আছিল, আঁই দরবারত তোঁয়ারে বেলায়ত দি ফেলাই। নবুয়তর রসুল তোঁয়ারে যিয়ান দিয়া ফরে, ইয়ান তোঁয়ারে এডে দি ফেলাইয়্যে। এহন তোঁয়ার দায়িত্ব অইলে রসুলে যিয়ান দিয়্যে, তুঁই দায়িত্ব ইয়ান ফালন গরো। আল্লার রসুল খুশি অই যাইবো গই, কিয়ামত ফইয্যন্ত তোঁয়ার লগে, তোঁয়ার মাজারর লগে মদিনার রসুলর রওজা মোবারকর লগে কিয়ামত ফইয্যন্ত সম্পর্ক থাই যাইবো গই। ঠিক নে? ফিত্তরাজর অস্তিত্ব নাই, খাজা গরিবে নওয়াজ আছে না? গৌর গোবিন্দর অস্তিত্ব নাই, বাবা শাহজালাল আছে না? কিয়ামত ফইয্যন্ত। আবু জেহেলর অস্তিত্ব আছে না? আবু লাহাবর অস্তিত্ব আছে না? কিন্তু নুরুন্নবীর রওজা মোবারকত আছে না? কিয়ামত ফইয্যন্ত থাইবো না? বড় গরি হন, সুবহান। হক ইয়ান হক। হক ইয়ান হক। জাআল হক ওয়া জাহাকাল বাতিল, ইন্নাল বাতিলা কানা জাহুকা। হক থাই যাইবো গই, নাহক ধ্বংস অই যাইবো গই দে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই ফিরেরে হদ্দে, অ বাজান, এবেলা আঁই কেন গরিগুম? অ বাজান, আঁই কেন গরিগুম? ওসমান হারুনিরে হদ্দে। ইয়া বউত বাতেল অলে মস্কারি গরেদ্দে, বাজান ডাইলেও বেদাত, এইসো। হদ্দে বাজান কা কইয়স? বাপ বাদে অইন্য কিয়রে বাপ ডাইলেও হদ্দে ইন শিরিক অইয়্যে। চা তো, মলইয়ে ফতুয়া দি ফেলিল দে। নিজর বাপ বাদে অইন্য কিয়রে বাপ ডাইলেও শিরিক অইয়্যে, বেদাত অইয়্যে। তে অটো রিকশাত উডিয়েরে মোতম এতর ফেট। অটো রিকশাত উডি হদ্দুর যাইয়েরে অটো রিকশাওয়ালার ফিডত আত দিয়েরে হদ্দে, "বাবা, একটু থামো।" ইবা তার মার নেক লাগে না? এই যে হন নি? এহন বাপ ডাইলে শিরিক কইয়স, তুই অটো রিকশারে কেন গরলি দে? বাসত উডিয়েরে হদ্দে, "বাবা, একটু এদিকে।" ইবা তার মার জামাই নিয়া? এই যে হন নি? উনে ফাতল গোস্ব অই গেইয়্যে। উনে আতেলা দে ধর্ম বিয়ারির ওষুধ খাই ফেলাইয়্যে। হনে জান্নাতর টিকিট এক্কান এক্কান লই ফেলাইয়্যে না? তুই নামাজ দরকার? আল্লায় বুঝিবার তৌফিক দোক। বড় গরি হঅ না। আর এক্কানা হাঁছা আইলে গম অইতো দেরি। এন্ডা খাইল্যা এক্কানা সিট আছে, কিনি কিনি হরকতে বরকত। লইল্যে গুনাহ মাফ অইতো। আল্লায় অনরারে আঁর রসুলর মহব্বত দেখাইয়েরে এক্কানা সামনে আইবার তৌফিক দোক। আমিন যেত্তে করি কিন্তু ন লইলে গুনাহ ন অইবো। ফেরেস্তায় লেইক্কে দে, হাঁতর গুনে। এই ইয়ান আল্লায় যেদ্দুর যেভাবে মহব্বত দেখাইয়্যে আল্লায় তারারে কবুল গরক। যেদ্দুর আঁডি আইস্যে আল্লাহ কুটি গুণ ইজ্জতর দরজা এদ্দুর বাড়াই দোক। এত দোয়া গরির দে ফাত্তর অই লইস দে। অইছে। আরেক্কান অ ভাই, আরেক্কান। এই গম লাদ্দে এরি। গম লাদ্দে। এগেলে মহব্বত গরি দরুদ শরীফ ফরো, রসুল পাকর রওজা মোবারকর লগে কানেকশন অই গেলে গই, অটোমেটিক এই মাহফিল আল্লাহর দরবারত কবুল অই যাইবো গই। সালাতুন ইয়া।